VAM Smart Stove, an entirely new type of wood-burning stove. Light the fire. 한 연예인 유튜브 채널에서 100점짜리 선택이라고 극찬한 벽난로. 그런데 그 동영상에 유리 앞에 벽난로가 있는 것을 보고 유리가 깨진다, 위험하다 라고 하는 우려 섞인 댓글이 쏟아졌습니다. 왜 이런 댓글이 있을까요? 그것은 바로 그런 벽난로를 주변에서 많이 보고 계시기 때문입니다. 오늘 유리가 깨진다는 우려를 팩트와 과학으로 풀어드리겠습니다. 유럽과 영국에서는 벽난로 판매와 설치에 대한 엄격한 기준이 있습니다. 유럽의 에코 디자인 규정은 고효율 저배출 난로만 시장에 판매될 수 있도록 규정하고 있습니다. 또한 영국의 데프라 규정은 도심과 주거지역에서 사용할 수 있는 벽난로를 철저하게 제한하고 있습니다. 그런데 한국은 유럽과 북미와 달리 벽난로에 대한 환경 안전 인증이 전혀 없습니다. 그래서 제대로 테스트조차 거치지 않은 저가형 벽난로, 장작 연소 원리도 무시한 구조, 철판 한 겹으로 만들어진 위험한 난로가 시중에 많이 판매되고 있습니다. 영국의 보도기관인 가디언지에서 지적했듯이 저성능 난로에 젖은 장작을 사용하게 되면 연통 바깥으로 시커먼 연기가 배출이 되고 이 연기가 사용자와 이웃의 건강에 악영향을 미칠 수 있다고 지적하고 있습니다. 안녕하세요. 덴마크 완벽난로 서성민입니다. 먼저 저희 완벽난로를 잘 사용해 주시고 극찬을 해주신 연예인 H양님께 감사의 말씀을 드립니다. 사실 연예인 H양님 말고도 유리 앞에 벽난로를 설치하고 잘 사용하고 계신 분들이 많이 계십니다. 그분들 또한 가장 잘한 선택이라고 말씀들을 하고 계십니다. 오늘은 유리 앞에 벽난로를 설치하는 것이 위험하다라고 하는 오해를 과학과 팩트로 설명드리도록 하겠습니다. 혹한의 온도 차이로 유리가 깨질 수 있습니다. 건축 전문가들은 위험하다라고 얘기하고 있습니다. 그런데 이러한 우려는 모든 벽난로가 동일하다는 전제를 깔고 있습니다. 완벽난로는 그 전제부터 다릅니다. 완벽난로는 까다로운 유럽의 환경, 안전 인증을 모두 통과했습니다. 특히 EN 13240 표준시험 중 표면온도 시험에서 가연성 벽체와 10cm 떨어진 상태에서 온도가 안전기준 이하로 유지된다는 결과를 입증했습니다. 그 실험 결과를 바탕으로 완벽난로를 제조하는 덴마크 본사에서는 카다로그에 후면 벽체와 10cm 이격해서 설치가 가능하다라고 표기를 하고 있습니다. 이러한 내용은 단순한 마케팅이 아닙니다. 과학과 실험에 근거한 정확한 수치인 것입니다. 여기에 더해 완만의 기술이 안전을 완성합니다. 성능이 과열을 방지합니다. 왬의 오토파일럿은 실시간으로 화실 온도를 감지해 1차, 2차, 3차 공기 공급을 자동으로 제어하는 완만의 특허 기술입니다. 장작이 많이 투입됐거나 불길이 치솟더라도 공기 공급을 줄여서 과열을 방지합니다. 반대로 장작량이 줄어들거나 난로가 꺼질 때에는 공기 공급을 늘려서 불안전 연소를 방지합니다. 과열과 불안전 연소를 공기 제어를 통해서 완벽하게 제어하고 장작을 끝까지 사용합니다. 이런 과열과 불안전 연소를 방지함으로써 제품의 부품 손상을 막고 유리가 파열되는 위험을 제어할 수 있는 것입니다. 왬의 오토파일럿은 연소의 효율성을 증가할 뿐만 아니라 안전까지 보장하는 것입니다. 안전은 구조에서도 드러납니다. 완벽난로의 내부 화실은 고성능 단열재로 감싸 있습니다. 그래서 연소열이 직접 철판에 전달되지 않습니다. 또한 후면과 측면은 이중구조로 되어 있어서 이중구조 사이에 공기층이 형성이 됩니다. 그래서 맨 마지막 철판까지 전도되는 열은 상당히 약하게 되어 있습니다. 그래서 완벽난로의 후면 철판은 손을 잠깐 댈 수 있을 정도로 낮은 온도를 항상 유지하게 되어 있습니다. 그래서 완벽난로는 오토파일럿이라는 성능과 이중구조로 뒷벽이 과열되지 않는 것입니다. 그렇다면 이렇게 낮은 표면 온도로 어떻게 난방이 될까요? 후면과 측면이 뜨겁지 않은데 어떻게 난방이 될까요? 이런 질문이 있을 수 있습니다. 첫 번째 정답은 방향입니다. 후면과 측면은 난방이 필요한 방향이 아닙니다. 두 번째는 가장 중요한 대류열입니다. 대류열은 글자 그대로 공기가 순환하는 것입니다.
실내 전체를 난방을 하기 위해서는 공기가 순환이 돼야 되는 것입니다. 벽난로는 대부분 벽면과 모서리에 설치하기 때문에 실내 전체를 난방을 하기 위해서는 대류열이 꼭 필요하게 되는 것입니다. 실내 차가운 공기가 난로의 이중 구조로 유입이 되면 이중 구조 내에서 온도가 상승하게 되어 있습니다. 그래서 뜨거워진 공기는 상부를 통해서 배출됩니다. 그 뜨거운 공기가 배출된 만큼 새로운 차가운 공기가 벽난로 하부를 통해서 이중 구조로 유입이 되는 것입니다. 그러면 뜨거운 공기는 배출되고 차가운 공기는 새로 유입이 되는 실내 전체의 공기가 순환이 되면서 실내 전체 온도를 빠르게 난방을 하게 되는 것입니다. 그래서 후면과 측면이 뜨겁지 않아도 효율적인 난방을 달성할 수 있는 것입니다. 저가형 한겹 철판 난로의 난방 방식은 복사열 난방 방식입니다. 복사열 난방은 글자 그대로 열을 직진으로 배출합니다. 그런데 배출되는 거리가 3m 이상을 넘어갈 수가 없습니다. 그리고 장애물이 있으면 그것을 투과할 수가 없습니다. 이런 복사열 난로의 특징은 얼굴은 후끈후끈한데 등은 시려운 일부만 난방을 하는 것입니다. 그런데 이 복사열이 전면으로만 나오는 것이 아니고 후면과 측면으로 나오게 되면 그 열은 난방에 도움이 되는 것이 아닙니다. 오히려 뒷벽을 과열시키고 주변 가구를 과열시키는 불필요한 열 손실일 뿐입니다. 복사열이 전 사방으로 발산이 되기 때문에 뒷벽에 단열벽돌을 붙여야 되고 밑에 대리석을 깔아야 되는 부수적인 비용이 또 지출되는 것입니다. 그리고 그 지역만 난방이 되는, 일부만 난방이 되는 비효율적인 난방이 이루어지는 것입니다. 반면 완벽난로는 전면에 대형 윈도우를 통해서 강력한 복사열을 배출합니다. 그리고 후면과 측면은 이중 구조로 실내 전체를 순환하는 대류열로 실내 전체를 빠르게 난방을 할 수 있습니다. 또한 벽난로 화실 상부에 있는 디플렉터는 강력한 복사열을 윈도우를 통해서 배가시키고 있습니다. 결과적으로 완벽난로는 필요한 방향으로만 열을 집중시키고 불필요한 후면과 측면은 열을 차단해서 과열을 방지하는 것입니다. 완벽난로는 이러한 성능과 구조를 갖추고 있기 때문에 국내외 다양한 환경에서 수십 년 동안 안전하게 사용되고 있는 것입니다. 구조와 기술이 다르면 결과도 달라지는 것입니다. 이제 오늘 이야기의 결론입니다. 유리는 온도 차이로 깨질 수 있습니다. 그러나 모든 벽난로가 동일한 위험을 갖고 있는 것은 아닙니다. 완벽난로는 설계 단계 때부터 안전을 전제로 만들어지고 있습니다. 과열과 불안전 요소를 제어하고 필요한 열만 효율적으로 전달합니다. 그 결과 이 내용을 국제 인증과 실험 데이터로 증명하고 있는 것입니다. 안전은 우연이 아니고 과학과 기술의 결과입니다. 유리가 깨진다는 오해는 팩트로 풀고 벽난로에 대한 선택은 검증된 제품에서 시작되어야 됩니다. 마지막으로 여러분께 드리는 당부입니다. 벽난로는 카탈로그나 사진만으로 전체를 다 알 수 없습니다. 쇼룸에서 직접 보고 직접 체험하면서 정확한 원리와 구조를 명확히 이해하는 것이 중요합니다. 유리가 파손된다는 우려를 팩트로 풀었듯이 벽난로에 대해서 궁금한 점이 있으시면 댓글로 남겨주시기 바랍니다. 더 좋은 컨텐츠로 찾아뵙겠습니다. 감사합니다.